여전히 밝은 얼굴 감사합니다 매일같이 만나 뵈도 그 얼굴이 그 얼굴인 것 같아요 그런데 어느 날 저를 보고 하는 말이 어떤 분이 아니 폭삭 늙었네 아니 여보세요 당신은 그대로인데 나만 홀로 폭삭 늙었어 그래서 제가 아니 도대체 나만 늙고 다른 사람은 늙지 않고 가만히 있나 하고 생각하고 나도 얼굴을 거울에 한번 비춰봤어요 내 얼굴은 그대로 내 얼굴인데 왜 날 보고 늙었다고 그러나 그런데 해는 거짓말을 안 해요 해가 떴다 졌다 끝 떴다 졌다 그런 순간에 나는 밥 먹고 잠자고 놀고 어쩌다가 한 살 두 살 떡국 안 먹으면 동지 팥죽 안 먹으면 될 줄 알았는데 안 먹어도 세월은 가는 거예요 참 이상해 그래서 이 세월이 도대체 얼마나 센지 피곤할 줄도 몰라요 그냥 달리는 거예요 달리는 거예요 그 달리는 세월 속에 우리 함께 우리 금년도 오늘도 맞이했습니다 그렇게 살아가는 오늘 여러분과 나는 오늘 주님께 찬양하겠습니다 나 같은 죄인 살리신 주 내 놀라와 주 이 흑미를 뜬 새 명차 작고 왕명을 얻었네 근죄하게 서근지시 주님의 고마워 나 저 미던 거 제가 귀하고 귀하다